นี่เด้สไน เห็นว่าเฮ็ดมาจากเขาควายเท่านั้น ถึงสิเป่าง่าย ครูบอกว่ามันคือซางใน แปลว่าบูชาสังบ่แม่นบ่ มึงสิเอามาเป่าเล่นเฮ็ดอิหยัง เป่าโลด ตอนนี้มันเดือน 3 ก็ช่วงนอกฤดูที่ครูห้ามเป่า ถ้าเป่าแล้วฟ้าสิผ่า หรือเกิดเหตุร้ายในหมู่บ้าน เรื่องเล่าโบราณน่ะ ดนตรีก็คือดนตรี สิมีฟ้าผ่าได้จั่งใดวะ เบิ่งเด้อ ผู้ใดมาลบหลู่ซางใน ฮะ ไผ พวกเจ้านี่ฮู้บ่ ซางในมันสิ่งศักดิ์สิทธิ์ เป่าแล้วเอาชัย กันผีได้พร้อม อย่าลบหลู่เด็ดขาด มันเป็นสิ่งที่บ่ดี เข้าใจตั๊ว ที่ครูบอกว่าห้ามเป่านอกฤดู มันเกี่ยวกับผีฟ้าได้จั่งใด พวกลูกหลานจงจำไว้เด้อลูกเด้อ การเป่าซางในเป็นการบูชาสัง ในช่วงเดือน 8 จนถึงเดือนอ้าย การเป่านี่เป็นการขอฝน ในช่วงนั้นน่ะหอยเจริญพันธุ์นะครับ ขอฟ้าขอฝน เฮ็ดให้พืชพันธุ์ธัญญาหารของเฮานี่อุดมสมบูรณ์ จงจำไว้เด้อลูกหลานเด้อ จะมาเป่าเล่นบ่ได้ การเป่านอกฤดูกาล มันเป็นสิ่งที่บ่ดี เป็นสิ่งที่บอกว่าดูถูกสิ่งศักดิ์สิทธิ์ เฮ็ดให้ของบ่ดีเข้ามาในหมู่บ้าน และอีกอย่างหนึ่งคือให้เฮานี่บ่ฮู้กาลเทศะ บ่ฮู้จักทำความเคารพของสิ่งศักดิ์สิทธิ์ต่างๆ จงจำไว้เด้อ อย่าไปเฮ็ดอีก ผมขอโทษครับครูเฒ่า ผมบ่คิดว่ามันสิเกี่ยวโยงหลายเรื่องปานนี้ ลูกหลานเอ้ย การเป่าซางในนี่บ่แม่นเป่าให้ม่วนอย่างเดียว มันเป็นสิ่งที่ศักดิ์สิทธิ์ที่เฮาต้องเคารพ ทำความเคารพ ชีวิตมันสิม่วนอยู่ว่า เอาคักๆ เอาคนคักๆ ถ้าพวกเฮานี่เป่าด้วยความเคารพ จริงจัง จริงใจ สิ่งศักดิ์สิทธิ์มันต้องมาคุ้มครองเฮานำไปอีก บ่อย่าเป่าเล่นๆ ว่าให้เป่าอีหลี เป่าด้วยความจริงจังจริงใจนะครับเด้อ พวกผมเข้าใจแล้วครับ การเป่าซางในนำมาประยุกต์ นำมาประกวดกับดนตรีอื่นๆ ได้ ก็คือการเฮ็ดเสียงสิ่งศักดิ์สิทธิ์นี้มีชีวิตอยู่ต่อไป ในยุคของเฮาแม่นบ่ครับ คือเด้อการสืบทอดที่ถูกต้อง เฮ็ดรากเหง้าของเฮาอยู่สืบทอดต่อไป คือคำที่ว่า ซางในไก่เยอ สิได้สืบทอดต่อไปนะ จงจำไว้ จำไว้เด้อหมู่ เฮาบ่ได้มาเพื่อชัยชนะ แต่เฮามาเพื่อบูชาสัง และบอกกล่าวเจ้าที่เจ้าทาง ให้ซ่อยคุ้มครอง ยินดีกับโรงเรียนบ้านเชือกด้วยนะคะ ซางในมันคือมากกว่าเครื่องดนตรี มันคือคำสาบานที่ผูกพันชาวเยอกับธรรมชาติและสิ่งศักดิ์สิทธิ์ ตราบใดที่เฮายังเป่าด้วยความเคารพ เสียงศักดิ์สิทธิ์นี้จะบ่มีวันเงียบหาย